హాయ్ ఎవ్రీవన్, మీరు చూస్తున్నారు ఎస్వీఎస్ అగ్రికల్చర్ యూట్యూబ్ ఛానల్. ఈరోజైతే పవర్ స్ప్రేయర్ ప్రెజర్ తక్కువ వస్తే ఏం చేయాలో చూద్దాం. ఇప్పుడైతే ఈ ఏరియాలో రెండు వాల్స్ ఉంటాయి. ఒకవేళ అక్కడ ఏమైనా డస్ట్ అయినా ఏదైనా చెత్త అయినా తట్టుకుంటే ప్రెజర్ తక్కువ వస్తుంది. దాన్ని మనం 10 నెంబర్ రింగ్ పాన్ ఉంటే తీసి చెక్ చేసుకోవచ్చు. ఒకవేళ డస్ట్ ఉంటే తీస్తే ప్రెజర్ ఎక్కువ వస్తుంది. చూస్తున్నారు ఇక్కడ ఈ వాల్వ్ అనేది ఉంది. ఇందులో లోపల ఏదైనా చెత్త ఏదైనా తట్టుకున్నా ఏదైనా రాళ్ళు లాంటివి తట్టుకుంటే ప్రెజర్ అనేది తక్కువ వస్తుంది. ఇది క్లీన్ చేసేసుకోవాలి. ఒకవేళ ఇది డ్యామేజ్ ఈ వాచర్ ఇట్లా ఏమైనా డ్యామేజ్ అయితే కొత్తది వేసుకోవాలి. దీని స్పేస్ పార్ట్ దొరికి ఇక్కడ దొరుకుతాయి, దీన్ని చూపిస్తారు. ఇక్కడ కూడా ఒక వాల్ ఉంది. దీన్ని ఇట్లా తీసుకుంటూ వచ్చేస్తుంది బయటికి ఈ సెటప్ మొత్తం. దీన్ని ఇతర సైడ్ నుంచి ఈ వాళ్ళలో కూడా సేమ్ ఏదైనా చెత్త ఏదైనా తట్టుకున్నా కూడా క్లీన్ చేసుకోవాలి. ఒకవేళ డ్యామేజ్ అయితే కొత్త చేసుకుంటే బెటర్. నేనైతే 1 వీక్ బ్యాక్ క్లీన్ చేసిన, సో చెత్త ఏం లేదు. దీనికి గ్రీజింగ్ పాయింట్ ఉంది. ఇది ఇక్కడ మనం గ్రీజ్ అనేది పెట్టుకోవాలి. వచ్చేస్తాను దీనిలో మనం గ్రీజ్ పెట్టుకోవాలి. దీంట్లో ఉన్న పాత గ్రీజ్ అంతా తీసేయండి, డ్యామేజ్ అయిందంతా. సరిగా గ్రీజ్ ఇట్లా లోపలికి వస్తుంది. ఈ వాల్వ్ ఇది ఇట్లా పెట్టుకోవాలి. ఈ వాల్వ్ ఇక్కడ పెట్టుకోవాలి.
ఇట్లా ఇక్కడ కూడా ఈ గన్ స్ప్రే గన్ చివర్లో ఈ రంధ్రం కూడా మూసుకపోతే మనకు ప్రెజర్ సరిగా రాదు. తీసుకొని చెక్ చేసుకోవాలి ఈ రంధ్రం బాగుందా లేదా హోల్ చూసుకొని. ఇక్కడ ఒక వాచర్ ఉంటుంది, అది కూడా డ్యామేజ్ ఉంటే చేంజ్ చేసుకోవాలి. ఒకసారి ఎట్లా పని చేస్తుందో చూద్దాం.